오늘 하루 정말 고생 많으셨습니다. 분명 몸은 편안한 침대에 누워 있는데 왜 마음은 여전히 소란스러운 시장 한복판이나 치열한 전장 속에 서 있는 것 같을까요? 눈을 감으면 고요가 찾아와야 마땅한데 낮에 들었던 누군가의 가시돋친 말들과 다 끝내지 못한 일들이 자꾸만 머릿속을 헤집어 놓지는 않나요? 그건 당신이 부족해서가 아닙니다. 열심히 살아내려던 마음의 전등이 아직 꺼지지 않았기 때문입니다. 우리는 무언가를 꽉 움켜쥐어야만 살아남는다고 믿으며 평생을 달려갑니다. 하지만 인생의 가장 깊은 평온은 손을 활짝 펴고 모든 것을 기꺼이 놓아줄 때 찾아옵니다. 오늘 밤에는 그 무거운 집착을 아주 부드럽게 설득해 보려 합니다. 평생 무소유라는 맑은 향기로 수많은 이들의 인생을 바꾼 법정 스님의 지혜를 빌려서요. 이제부터 들려드릴 이야기는 당신을 밤새 옥죄던 그 복잡한 생각의 스위치를 하나씩 정성스럽게 꺼놓는 여정이 될 것입니다. 먼저 몸의 긴장을 완전히 풀어내고 그 다음 스님의 일화를 통해 마음을 비워낸 뒤 마지막엔 아무런 걸림이 없는 완전한 평온에 이르게 될 거예요. 자, 이제 모든 걱정은 저에게 잠시 맡기시고 당신을 위한 맑은 영혼의 소리, 법정 스님의 고요한 산방으로 함께 걸어 들어가 보시죠. 일부 입정, 세상을 잊고 나에게 침잠하는 시간. 자, 이제 나와 함께 깊은 안식의 숲으로 걸어 들어가 보시지요. 자리에 가장 편안한 자세로 누워 보세요. 두 팔은 몸 곁에 가볍게 내려놓고 두 다리도 어깨 너비만큼 자연스럽게 벌려줍니다. 등이 바닥에 닿는 그 묵직한 감촉을 머리부터 발끝까지 천천히 음미해 봅니다. 거대한 지구가 당신의 몸을 아주 부드럽게 하지만 결코 흔들리지 않는 단단한 힘으로 받쳐주고 있습니다. 마치 어머니의 따스한 품속처럼 대지의 중력이 당신의 모든 피로와 근심을 아래로 기꺼이 받아내고 있습니다. 당신은 그저 그 힘에 몸을 맡기기만 하면 됩니다. 아무런 저항도, 아무런 의지도 필요하지 않습니다. 이 시간만큼은 당신 자신을 위해 모든 것을 놓아주어도 괜찮습니다. 이제 발가락 끝부터 서서히 긴장을 풀어보겠습니다. 당신의 의식을 오른발 끝으로 조심스럽게 가져가 보세요. 엄지 발가락부터 새끼 발가락까지 하루 종일 딱딱한 신발 속에서 갇혀 비명을 지르던 발가락 근육들이 하나씩 이완됩니다. 마치 따스한 본변 아래 스르르 녹아내리는 겨울의 얼음 조각처럼 발바닥과 뒤꿈치 그리고 발목의 긴장이 서서히 풀려나갑니다. 왼발 또한 마찬가지입니다. 발가락 사이사이에 끼어있던 피로가 시원한 바람을 타고 빠져나가고 발등을 지나 발목까지 아주 가벼워지는 것을 느껴보세요. 이제 당신의 두 발은 마치 구름 위에 떠 있는 것처럼 아무런 무게감도 느껴지지 않습니다. 이제 의식을 무릎과 널쩍다리로 천천히 올립니다. 당신을 지탱하고 걷게 해 주었던 그 근육들이 이제는
아무런 힘을 쓰지 않아도 됩니다. 무릎의 관절 하나하나가 느슨해지고 허벅지에 팽팽했던 긴장이 바닥으로 흘러내립니다. 오늘 하루 참 수고 많았다. 고맙다라고 당신의 다리에게 나직이 말을 건네보세요. 이어 의식을 골반과 척추 마디마디로 옮깁니다. 경직되었던 허리와 등이 바닥 속으로 깊숙이 스며드는 기분을 만끽하세요. 척추의 뼈와 뼈 사이가 조금씩 넓어지며 그 사이로 평온한 에너지가 흐릅니다. 당신의 몸은 이제 점점 더 가벼워져서 바닥과 완전히 하나가 됩니다. 이제 가슴 깊은 곳으로 시원하고 맑은 태고의 공기가 들어온다고 상상합니다. 코로 깊게 들이마시고 당신의 가슴이 에메랄드빛 에너지로 가득 차오릅니다. 이 공기는 깊은 숲속의 나무들이 내뿜는 생명력입니다. 그리고 가늘고 길게 입술 사이로 아주 천천히 숨을 내뱉습니다. 내뱉는 숨을 따라 당신을 괴롭히던 생각의 찌꺼기들이 검은 연기가 되어 몸 밖으로 멀리 빠져나갑니다. 숨을 내쉴 때마다 당신의 몸은 더 깊은 평화 속으로 가라앉습니다. 어깨에 힘을 툭 빼세요. 마치 물에 젖은 솜처럼 어깨가 바닥으로 떨어집니다. 사회를 살아내던 무거운 옷을 이제는 벗어버릴 시간입니다. 턱관절에 꽉 쥐었던 긴장도 모두 걷어냅니다. 입술을 살짝 떼어 입가에 머물던 힘을 풀고 혀는 입천장에서 내려 편안하게 둡니다. 이제 눈꺼풀은 아주 무거워집니다. 고요한 심해의 바닥으로 가라앉는 작은 조약돌처럼 당신의 의식은 평온한 어둠 속으로 잠깁니다. 당신은 이제 외부의 소음으로부터 완전히 차단된 오직 당신만의 고요한 숨소리만 존재하는 하나의 작은 우주가 되었습니다. 2부 재행무상 흐르는 물결에는 발자국이 남지 않습니다. 이 사람이 강원도 산골의 작은 오두막에서 홀로 지내던 때가 있었습니다. 바람이 나무를 흔드는 미세한 소리에 귀를 기울이며 참으로 많은 것을 배웠지요. 마당에 핀 작은 풀꽃 하나가 나에게는 모두 스승이었습니다. 그들은 자기가 언제 피고 언제 질지에 대해 미리 걱정하거나 연연하지 않았습니다. 오직 그때 자기에게 주어진 생의 매 순간에 최선을 다할 뿐이었지요. 나는 그 작은 생명들을 보며 이 세상에 영원한 것은 아무것도 없음을 절감했습니다. 우리는 왜 이토록 변화라는 단어 앞에서 두려움을 느끼고 뒷걸음질 치는 것일까요? 행복이 안개처럼 사라질까 봐 두렵고 나의 젊음이 시들어가는 것이 서글프며 내가 쌓아 올린 것들이 허물어질까 봐 밤잠을 설치곤 합니다. 하지만 이 사람이 늘 가슴에 새기는 재행무상의 이치는 우리에게 절망을 주는 비수가 아닙니다. 오히려 따뜻한 구원을 건네는 지혜의 등불이지요. 모든 것이 변한다는 말은 지금 당신의 숨을 막히게 하는 그 고통 또한 반드시 변하여 사라진다는 약속이기 때문입니다. 밤하늘을 수놓은 저 수많은 별들을 가만히 떠올려 보세요. 별들도 결국은 우주의 가루가 되어 소멸합니다.
하물며 우리 인간의 삶은 어떠할까요? 우리는 그저 한 찰나의 순간을 잠시 머물다 가는 여행자일 뿐입니다. 변하지 않기를 바라는 것은 흐르는 강물을 두 손으로 움켜쥐어 막으려는 것과 같습니다. 강물은 막으려 하면 할수록 거세게 소용돌이치지만 그저 흐르게 내버려 두면 어느새 평화로운 물결이 되어 바다로 향합니다. 지금 당신의 마음을 흔드는 그 불안을 응시해 보세요. 그것은 실체가 없는 그림자와 같습니다. 소나기가 영원히 그치지 않을 것 같은 기세로 쏟아지지만 시간이 흐르면 먹구름은 흩어지고 맑은 하늘과 눈부신 햇살이 다시 드러납니다. 그대는 그 소나기를 맞으며 떨고 있는 존재가 아닙니다. 그 모든 변화의 드라마를 품어주는 광활하고 푸른 하늘 그 자체입니다. 변화하는 것들에 당신의 마음을 뺏기지 마세요. 어제의 슬픔은 이미 어제의 강물에 씻겨 내려갔습니다. 그것을 억지로 붙잡고 오늘까지 끌고 오는 것이 바로 집착이며 그 무거운 집착이 당신을 고립시킵니다. 흘러가는 물에 손을 씻어내듯 매 순간 흐르는 감정의 물결에 당신의 영혼을 씻어내세요. 그리고 거부할 수 없는 변화의 흐름에 당신의 지친 마음을 온전히 맡겨보십시오. 삼부 무소유 텅 빈 손이라야 비로소 온 세상을 품을 수 있습니다. 이제 내가 평생을 걸쳐 갈구했던 무소유의 참된 의미를 당신과 나누고 싶습니다. 흔히 사람들은 무소유라는 말을 들으면 지독한 가난이나 결핍을 떠올리곤 합니다. 하지만 내가 전하고자 했던 무소유의 본질은 아무것도 갖지 않는 것이 아닙니다. 나를 불필요하게 얽매는 것들을 갖지 않는 지혜를 말하는 것이지요. 우리는 무언가를 소유함으로써 나의 가치가 증명된다고 믿으며 달려가지만 실상은 우리가 소유한 것들에 의해 도리어 우리의 영혼이 소유당하고 있다는 사실을 깨닫게 됩니다. 내가 아끼던 난초 화분 하나에 얹힌 일화를 들려드리지요. 무더운 여름날 외출을 나갔는데 햇볕이 따갑게 내리쬐기 시작했습니다. 그 순간 나의 마음은 온통 마당에 두고 온 난초 화분 걱정뿐이었습니다. 길을 걷는 내내 나의 머릿속에는 오직 난초에 대한 걱정만 가득했습니다. 그때 나는 가던 길을 멈추고 깨달았습니다. 아, 내가 난초를 소유한 것이 아니라 난초가 나를 소유하고 있구나. 결국 나는 그 난초를 다른 이에게 선물하고 나서야 비로소 진정한 자유를 얻었습니다. 당신의 마음속 창고에는 지금 무엇이 가득합니까? 남들에게 멋져 보이기 위해 사들인 껍데기들, 해묵은 기억의 파편들, 날카로운 목수심까지. 이런 것들은 모두 당신의 영혼이 비상하는 것을 방해하는 무거운 모래주머니들입니다. 손을 펴야만 타인의 슬픔을 닦아줄 수 있고 우주가 내리는 평화의 은총을 온전히 담을 수 있습니다. 오늘 밤 당신의 마음 창고에서 집착들을 하나씩 끄집어내어 보세요. 그리고 그것들을 향해 단호하게 속삭이세요. 이것은 이제 나에게 필요하지 않다. 이것은 나를 무겁게 하는 짐일 뿐이다. 비워진 그 공간만큼
당신의 의식은 맑은 샘물처럼 투명해질 것입니다. 사부 마음의 삼독, 내면의 불길을 끄는 지혜의 샘물. 우리는 종종 이 세상이 차가운 지옥 같다고 말합니다. 하지만 내가 배운 부처님의 가르침에 따르면 지옥과 극락은 어디 먼 곳에 있는 장소가 아닙니다. 바로 지금 이 순간, 당신의 마음이라는 화가가 그려내는 풍경이 곧 지옥이 되기도 하고 극락이 되기도 하는 것이지요. 우리의 마음 속에는 탐욕과 분노, 어리석음이라는 세 가지의 독, 즉 삼독이 뿌리 깊게 자리 잡고 있습니다. 이 세 가지 독이 당신의 마음을 지배하는 순간, 당신은 설령 황금 궁궐에 앉아 있어도 끝없는 괴로움의 지옥을 경험하게 됩니다. 첫 번째 독인 탐욕은 밑 빠진 독에 물을 붓는 것과 같습니다. 더 많이 가지려는 욕망이 우리를 불행의 구렁텅이로 몰아넣습니다. 탐욕에 눈이 어두워지면 우리는 이미 내 손에 쥐어진 수많은 축복을 보지 못합니다. 당신이 지금 잠 못 들고 뒤척이는 이유도 혹시 더 잘해야 한다는 강박이나 놓치고 싶지 않다는 집착 때문은 아닌지 살펴보세요. 두 번째, 독인 분노는 타인을 태우기 전에 당신의 영혼을 먼저 태우는 불길입니다. 화를 내는 그 순간, 가장 고통받는 사람은 누구일까요? 바로 당신 자신입니다. 거칠게 일렁이는 분노의 파도 속에서 당신의 지혜는 힘을 잃고 세상은 비뚤어지게 보입니다. 세 번째, 독인 어리석음은 안개 자욱한 길을 등불 없이 걷는 것과 같습니다. 현실을 있는 그대로 보지 못하고 자신의 고정관념으로만 세상을 해석하기에 우리는 스스로 만든 착각의 감옥에 갇힙니다. 지옥 같은 마음이 드는 당신 자신을 비난하지 마세요. 내가 지금 참 많이 지쳐 있구나라고 당신의 마음을 가만히 인정해 주는 것이 그 시작입니다. 명상은 대단한 기술이 아닙니다. 내 안에서 일어나는 감정의 폭풍을 제3자의 눈으로 고요히 지켜보는 것이 명상의 시작입니다. 오늘 밤 당신의 마음이라는 도화지 위에 평온과 자비라는 부드러운 색깔을 칠해보세요. 미움을 연민으로 바꾸고 욕심을 베풀므로 전환할 때 당신의 영혼은 단단한 평화의 성을 얻게 됩니다. 그 평화로운 감각 속에서 잠시 당신의 마음을 머물게 하십시오. 오브 현재에 깨어있기, 지금 이 순간만이 진실한 기적입니다. 당신이요. 행복은 미래의 어느 지점에서 기다리는 보상이 아닙니다. 많은 이들이 성공하면, 안정이 되면 행복해지겠다며 소중한 오늘을 저당 잡히고 살아갑니다. 하지만 그것은 오지 않을 구름을 잡으려는 허망한 몸짓일 뿐입니다. 행복은 지금 이 순간, 당신이 숨 쉬고 있는 이 찰나의 순간에 선물처럼 주어지는 것이지요. 틱나탄 스님은 늘 말씀하셨습니다. 행복은 지금이다. 우리가 과거의 늪에 빠져 허우적거리거나 미래의 그림자를 끌어와 두려워하는 동안 우리 곁을 흐르는 삶의 기적들은 소리 없이 지나가 버립니다. 당신의 눈은 기적이고 당신의 마음은 기적이며 지금 당신의 가슴으로 스며드는 이 공기도 기적입니다. 살다 보면
마음이 지옥처럼 들끓는 날도 있겠지요. 그럴 때일수록 지금 여기로 돌아와야 합니다. 지나간 일을 슬퍼하는 것은 이미 꺾인 갈대를 다시 꺾는 것이고, 미래를 걱정하는 것은 허공에 그물을 던지는 것과 같습니다. 어리석은 자는 아직 오지 않은 내일을 근심하느라 오늘을 말려버리지만, 지혜로운 자는 지금 이 순간의 아름다움에 젖어듭니다. 지금 이불의 부드러운 감촉, 방 안을 감도는 고요한 정막, 그리고 규칙적으로 오르내리는 당신의 가슴에만 집중해 보십시오. 과거는 지나간 꿈이고 미래는 아직 펼쳐지지 않은 환상일 뿐, 오직 지금 이 순간만이 당신이 가진 진실한 전부입니다. 육부 침묵의 미학 말 너머의 세계에서 나를 만납니다. 세상은 참으로 복잡하고 시끄럽습니다. 말은 강력한 힘을 지니지만 그만큼 위험한 무기가 되기도 하지요. 우리는 하루에도 수많은 말을 내뱉고 또 들으며 살아갑니다. 하지만 그 많은 말 뒤에 남는 것은 무엇입니까? 대개는 깊은 피로와 뜻하지 않은 오해뿐입니다. 하루에 단 몇 분이라도 침묵의 성소로 들어가 보시라고 권하고 싶습니다. 내가 수묵화를 좋아하는 이유는 그 속에 담긴 여백 때문입니다. 아무것도 그려되지 않은 빈 공간이 더 많은 이야기를 건네곤 하지요. 그 여백이 있기에 산은 더욱 높고 물은 더욱 깊어 보입니다. 당신의 삶에도 이런 여백이 필요합니다. 말을 멈출 때 비로소 영혼의 숨소리가 들리기 시작합니다. 본질적인 소통은 달변이 아니라 침묵으로 이루어집니다. 홀로 산봉우리에 우뚝 앉아 있는 것, 세상의 시비에 휘둘리지 않고 자신의 자리를 묵묵히 지키는 것이 가장 기특한 일입니다. 홀로 있는 시간을 두려워하지 마십시오. 그 시간 동안 당신은 타인의 시선에서 자유로워지고 본래의 자기 자신과 마주 설 수 있습니다. 말은 피로를 부르지만 침묵은 당신의 영혼을 영성으로 충만하게 채워줍니다. 오늘 밤 언어의 쇠사슬을 풀고 고요한 침묵의 바다로 깊이 가라앉으십시오. 그곳에서 당신은 가장 순수하고 단단한 자신을 만나게 될 것입니다. 칠부 관계의 인연법, 웃김만 스쳐도 인연이라 하지만 당신이요, 사람과 사람 사이의 만남을 우리는 인연이라 부릅니다. 불교에서는 웃김만 스쳐도 전생의 수없는 세월을 함께한 인연이라 말하지요. 하지만 그 인연이 늘 달콤하지만은 않을 것입니다. 나를 아프게 하고 나를 배신하며 나의 진심을 몰라주는 사람 때문에 잠 못 드는 밤이 얼마나 많았습니까? 관계의 괴로움은 대개 내 마음처럼 되기를 바라는 욕심에서 시작됩니다. 자식이, 배우자가 내가 원하는 모습으로 움직여주기를 바라는 그 마음 말입니다. 하지만 가만히 생각해 보십시오. 당신 자신도 당신 마음대로 되지 않는데 어찌 타인이 당신 뜻대로 움직이겠습니까? 이 사람이 늘 강조하듯 당신 곁의 모든 사람은 당신을 비추는 거울이자 선지식입니다.
나를 사랑해 주는 사람은 자애로움의 스승이고, 나를 미워하는 사람은 인내와 용서의 스승입니다. 그들이 나에게 깨우침을 준다면 그가 바로 부처이고 성인인 것입니다. 밉고 서운한 사람이 있다면 그를 위해 잠시 마음을 내어 보시지요. 그가 평온하기를, 그가 어리석음에서 벗어나기를, 상대를 위해서가 아니라 당신 가슴 속에 박힌 미움이라는 가시를 뽑기 위해 먼저 자비의 마음을 내는 것입니다. 관계는 메아리와 같습니다. 내가 먼저 따뜻한 사랑의 기운을 보낼 때 우주는 반드시 그 평안을 당신에게 되돌려 줄 것입니다. 팔부비움의 충만함 텅 비었을 때 비로소 넉넉해집니다. 당신이여, 우리는 무엇이든 가득 채우려고만 애쓰며 살아갑니다. 지갑을 채우고 지식을 채워야만 안심이 된다고 믿지요. 하지만 진정한 충만함은 텅 비었을 때 찾아온다는 사실을 당신은 알고 계십니까? 방을 새로 도배하고 나서 아무런 가구도 들여놓지 않았을 때 그 빈 방에 앉아 보신 적이 있나요? 여백과 공간이 주는 그 홀가분함과 넉넉함은 그 어떤 것으로도 채울 수 없는 것입니다. 나는 길을 나서기 전에 꼭 휴지통을 깨끗이 비우고 나갑니다. 혹여 내가 다시 돌아오지 못했을 때 남겨진 쓰레기들이 나의 추한 흔적이 될까 싶어 그때그때 정리하는 것이지요. 물건을 정리하는 것은 곧 마음을 정리하는 것입니다. 복잡한 것을 다 소화하고 나서 남는 그 보석 같은 명료함, 그것이 바로 단순함의 미학입니다. 단순하게 사십시오. 단순함은 모자람이 아니라 꼭 있어야 할 것만 남은 결정체입니다. 거치적거리는 것 하나 없이 텅 빈 공간에 앉아 있을 때 우리는 비로소 온 우주와 하나가 되는 경험을 하게 됩니다. 그 비어있는 여백 속에 당신만의 진정한 자아가 숨을 쉬기 시작할 것입니다. 오늘 밤 당신의 마음 창고를 완벽하게 비워내 보시지요. 비워진 그곳에 우주의 고요한 평화가 가득 차오를 것입니다. 구부자연의 섭리 계절은 서두르지 않습니다. 당신이여, 자연을 가만히 들여다보십시오. 꽃은 봄이 왔다고 서두르지 않고 나무는 겨울이 왔다고 슬퍼하며 울지 않습니다. 그들은 그저 우주의 거대한 질서에 순응하며 자신에게 주어진 시간을 묵묵히 살아낼 뿐이지요. 서두르지 않지만 자연은 단 한 번도 자신이 해야 할 일을 놓친 적이 없습니다. 이 사람이 보기에 당신의 인생 또한 결국 자연의 한 부분입니다. 지금 당신이 겪고 있는 혹독한 시련은 그저 당신의 삶이 잠시 겨울을 지나고 있는 것뿐입니다. 눈보라가 몰아치지만
땅 밑 깊은 곳에서는 이미 따뜻한 봄의 새싹이 기지개를 켜고 있습니다. 시간이 약이라는 말은 자연이 우리 인간에게 주는 가장 정직하고도 따뜻한 위로입니다. 칼날 같던 날카로운 고통도 시간의 강물에 씻기면 결국은 무뎌지게 마련이지요. 그러니 한순간의 감정에 휘둘려 당신의 삶의 전체를 섣불리 판단하지 마십시오. 뿌리 깊은 나무는 바람에 흔들리지 않듯 자연의 섭리를 이해하는 이는 고난 앞에서도 평정을 잃지 않습니다. 당신은 지금 우주라는 거대한 정원 속에서 보호받고 있습니다. 밤이 깊다는 것은 곧 새벽이 가까워졌다는 뜻임을 잊지 마십시오. 안심하고 당신의 생명을 대자연의 거대한 흐름에 온전히 맡겨 보시지요. 십부업의 인과 내가 심은 선한 씨앗은 사라지지 않습니다. 당신이요. 우리가 무심코 하는 행동과 말, 그리고 마음속 생각 하나하나가 모두 업이 되어 쌓입니다. 업은 멀리 있는 것이 아닙니다. 지금 당신의 습관이고 성격이며 당신이 걸어온 삶의 발자국입니다. 선한 씨앗을 심으면 선한 열매를 거두고 악한 씨앗을 심으면 악한 열매를 거두는 법입니다. 이것은 누구의 심판도 저주도 아닌 자연스러운 우주의 법칙입니다. 오늘 밤 당신이 내보낸 이 평온한 생각과 타인을 향한 따뜻한 축원은 반드시 당신의 삶을 지켜주는 든든한 보호막이 될 것입니다. 남을 해치려는 마음은 결국 나를 먼저 해치고 남을 이롭게 하려는 마음은 결국 나를 먼저 치유합니다. 매 순간 우리는 선택의 기로에 서 있습니다. 어떤 업을 지을 것인가, 어떤 길을 걸을 것인가를 말이지요. 오늘 밤 당신은 평온과 비움이라는 가장 귀한 선업을 지었습니다. 이 선한 에너지가 당신의 무의식 속에 깊이 스며들어 당신의 내일을 더욱 밝고 향기롭게 만들어줄 것입니다. 자신의 운명을 스스로 만들어가는 조각가가 되십시오. 당신이 오늘 뿌린 사랑과 인내의 씨앗은 결코 허공으로 사라지지 않습니다. 그것은 당신의 영혼에 남아 영원히 빛나는 단단한 보석이 될 것입니다. 11부 홀로 있음의 즐거움, 외로움이 아니라 고독을 선택하십시오. 이 사람이 강원도 삼방에서 가장 아끼는 시간은 눈 내리는 산을 바라보며 홀로 차를 마시는 순간입니다. 많은 이들이 홀로 있는 것을 두려워합니다. 누군가와 연결되어 있지 않으면 불안해하고 소외감을 느끼기도 하지요. 하지만 이 사람이 보기에
홀로 있는 시간은 결코 외로운 시간이 아닙니다. 오히려 잡다한 세상의 소음에서 벗어나 가장 진실한 자기 자신과 마주서는 기특한 시간입니다. 중국의 옛 선사들이 말씀하신 독좌 대웅봉의 참뜻도 바로 여기에 있습니다. 그것은 단순히 높은 봉우리에 혼자 앉아 있다는 말이 아니라 어떤 상황에서도 자기 자신의 본래 자리를 묵묵히 지키고 서 있다는 뜻입니다. 남들의 시선이나 세상의 가치 기준에 나를 맞추려 애쓰지 마십시오. 홀로 우뚝 앉아 자신의 내면을 깊이 들여다볼 때 우리는 비로소 남이 만들어 놓은 내가 아니라 본래의 진짜 나를 만나게 됩니다. 이것은 텅 빈 고독이 아니라 자신으로 가득 차는 충만한 시간입니다. 삶의 소란함 속에서 잠시 발을 빼고 자신만의 방으로 들어오십시오. 이 고요한 시간 동안 당신은 그 누구에게도 무언가를 증명할 필요가 없습니다. 그저 존재함 그 자체로 충분하고 당당한 당신 자신을 가만히 안아주십시오. 12부 회양 비움으로 맞이하는 새로운 탄생. 이제 이 밤의 여정이 서서히 깊은 침묵으로 흐릅니다. 하루를 마무리한다는 것은 단순히 눈을 감는 일이 아닙니다. 낡은 허물을 벗고 새로운 존재로 태어나기 위해 잠시 휴식이라는 자궁 속으로 들어가는 일이지요. 이 사람이 길을 나서기 전에 휴지통을 비우는 마음으로 당신도 오늘 밤 해묵은 자아의 찌꺼기들을 다 씻어내 보십시오. 어제의 후회도 내일의 불안도 지금 이 고요한 우주 속에 가만히 맡겨두는 것입니다. 내면의 평화를 얻으려면 평소에 떠나는 연습을 자주 해야 합니다. 가진 것을 내려놓는 연습, 미워하는 마음을 씻어내는 연습, 그리고 비어있는 여백에 감사를 채우는 연습을 말입니다. 당신은 오늘 하루 충분히 잘 살아냈습니다. 설령 뜻대로 되지 않은 일이 있었더라도 그것 또한 당신을 키우는 하나의 걸음이 되었을 뿐입니다. 이제 모든 감각을 깊고 너른 침묵의 바다로 흘려보내십시오. 당신이 내뱉는 숨결을 따라 당신의 영혼은 밤하늘의 별처럼 맑고 향기로운 존재가 됩니다. 13부지의 꽃 밖에서 주워 모은 지식은 내 것이 아닙니다. 이 사람이 살아가며 가장 경계하는 것 중 하나가 바로 머리로만 아는 지식입니다. 우리는 흔히 많은 책을 읽고 많은 정보를 알고 있으면 지혜로운 사람이 되었다고 착각하곤 하지요. 하지만 문으로 들어온 것은 집안의 보배가 될 수 없다는 말이 있습니다. 밖에서 주워 모은
지식은 그저 남의 이야기를 빌려온 것일 뿐 결코 당신의 삶을 바꾸는 진정한 힘이 되지 못합니다. 지식은 남에게 배울 수 있지만 지혜는 결코 누구에게서 받을 수 있는 것이 아닙니다. 지식은 머리에서 자라나는 차가운 것이지만 지혜는 당신의 따뜻한 마음에서 스스로 움트는 것입니다. 지혜는 마음 밖에서 찾는 것이 아니라 안으로 깊이 침잠할 때 비로소 꽃으로 피어납니다. 어제의 당신과 오늘의 당신은 비록 겉모습은 비슷해 보여도 전혀 다른 존재입니다. 순간순간 새롭게 채워지는 이 우주의 흐름 속에서 당신이 과거의 관념에 사로잡혀 있다면 그것은 지식에 갇힌 삶입니다. 늘 똑같은 것처럼 보인다면 그건 당신 마음 속에 낡은 과거가 들어있기 때문이지요. 꽃을 가만히 보십시오. 어제 핀 꽃이 다르고 오늘 핀 꽃이 다릅니다. 그 빛깔과 향기가 매 순간 새롭기에 우리는 그 안에서 우주의 신비를 발견합니다. 당신의 산도 지식이라는 낡은 창을 걷어내고 지혜라는 맑은 눈으로 바라볼 때 순간마다 새로운 기적으로 다가올 것입니다. 14부 소박한 삶의 태도, 땀 흘려 일하고 평온하게 잠드십시오. 자연주의자 스콧 니어링은 100년이라는 긴 시간을 살면서 참으로 조화로운 삶을 몸소 보여주었습니다. 이 사람도 그의 삶을 보며 우리가 일상에서 지켜야 할 소박한 규칙들을 되새기곤 합니다. 어떤 어려운 일이 닥치더라도 당신이 할 수 있는 한 최선을 다하십시오. 하지만 결과에 연연하여 마음의 평정을 잃지는 마십시오. 당신이 정말로 좋아하는 일을 찾고 잠자리와 식사 그리고 입는 옷을 검소하게 유지하십시오. 번잡스러운 소음을 피하고 날마다 자연과 만나며 발밑에 닿는 흙의 기운을 느끼십시오. 무엇보다 근심과 걱정을 미리 당겨서 하지 않는 것이 중요합니다. 그날 충실히 살고 당신이 가진 아주 작은 것이라도 이웃과 나누는 기쁨을 누리십시오. 웃음은 단순히 즐거움을 표현하는 것이 아니라 당신에게 찾아온 복을 온몸으로 환영하는 인사와 같습니다. 얼굴을 찌푸리지 마십시오. 들어오는 복도 주인의 어두운 표정을 보면 뒷걸음질 치기 마련입니다. 웃으십시오. 그 단순한 행위가 당신의 인생을 가장 아름답게 가꾸는 지름길이 됩니다. 땀 흘려 정직하게 일하고 하루의 끝에서 모든 욕심을 비워낸 채 이 자리에 머무십시오. 그 소박한 일상이 쌓여 당신을 흔들리지 않는 거대한 산으로 만들어줄 것입니다. 15부 내면의 응시 마음의 물결이 잔잔해질 때
이제 당신의 마음은 소박한 삶의 태도 위에서 아주 맑고 투명해졌습니다. 복잡하게 얽혀있던 생각의 타래들이 하나둘씩 풀려나가고 그 빈자리에 고요한 평화가 선물처럼 자리 잡고 있지요. 이럴 때일수록 자신의 내면을 가만히 응시해 보십시오. 떠오르는 생각들을 억지로 누르려 하지 말고 마치 흐르는 개울물을 바라보듯 그저 무심히 지켜보는 것입니다. 생각은 당신이 아닙니다. 당신이라는 넓은 하늘을 잠시 스쳐 지나가는 구름일 뿐입니다. 구름이 걷히면 언제나 그 자리에 있던 푸른 하늘이 드러나듯 생각의 소음이 잦아들면 당신의 본래 모습인 평온함이 드러납니다. 이 마음의 고요함 속에서 우리는 비로소 나를 둘러싼 세상을 있는 그대로 바라볼 수 있게 됩니다. 자연이 순리에 따라 자신의 옷을 갈아입듯이 우리 마음의 풍경 또한 거대한 우주의 흐름 속에 놓여 있습니다. 16부 3방의 사계절, 자연이 일러주는 비움의 순서, 이 사람이 홀로 지내던 강원도 산골의 오두막은 계절이 바뀔 때마다 말 없는 가르침을 나에게 건네곤 했습니다. 봄이 오면 얼어붙었던 땅 밑에서 이름 모를 새싹들이 기지개를 켜며 솟아오릅니다. 그 연약한 생명들이 두꺼운 흙을 뚫고 나오는 것을 보면 세상의 그 어떤 강한 힘도 부드러운 생명력을 이길 수 없음을 깨닫습니다. 여름의 산방은 온통 초록의 물결입니다. 세찬 소나기가 한바탕 휩쓸고 지나간 뒤에 그 싱그러운 풀 냄새를 맡아 보셨나요? 자연은 비가 오면 비를 맞고 바람이 불면 바람을 맞으며 자신을 씻어내고 다시 단단해집니다. 가을이 깊어지면 나무들은 그토록 소중히 기른 잎사귀들을 미련 없이 내려놓습니다. 그것은 포기가 아니라 내일을 위한 가장 위대한 선택입니다. 다 버려야만 혹독한 겨울을 버티고 내년에 다시 꽃을 피울 수 있기 때문이지요. 겨울의 산방은 침묵의 공간입니다. 눈 덮인 산하를 바라보며 이 사람은 텅 빈 우주의 경이로움을 느낍니다. 아무것도 없는 것처럼 보이지만 그 고요한 대지 속에는 이미 수천 수만의 생명이 다음 봄을 준비하며 숨죽이고 있습니다. 당신의 산도 지금은 혹독한 겨울처럼 모든 것이 멈춘 것 같을지도 모릅니다. 하지만 기억하십시오. 자연은 단 한 번도 순서를 어긴 적이 없습니다. 당신의 계절도 지금 이 고요한 휴식을 지나 반드시 찬란한 꽃을 피울 날로 향하고 있다는 것을 말입니다. 17부 차 한 잔의 온기 향기 속에서 나를 찾습니다. 이 사람이
적막한 밤 홀로 앉아 찬물을 끓이는 시간을 참 좋아합니다. 화로 위에서 물이 끓어오르는 소리는 마치 깊은 솔숲을 지나는 바람 소리처럼 들립니다. 찻잔에 맑은 물을 붓고 입차가 서서히 펴지는 것을 가만히 들여다보십시오. 그 작은 차십 하나에 우주의 햇살과 바람과 대지의 기운이 고스란히 담겨 있습니다. 한 잔의 차를 마시는 것은 단순히 목을 축이는 일이 아닙니다. 그 향기를 음미하며 내 안의 탁한 기운을 씻어내고 맑은 본성을 만나는 의식입니다. 찻잔의 온기가 당신의 손끝을 타고 심장으로 전해지는 그 순간을 느껴보세요. 그 온기는 우주가 당신에게 보내는 따뜻한 위로와 같습니다. 차는 급하게 마시면 그 참맛을 알 수 없습니다. 인생 또한 서두르기만 해서는 그 진정한 아름다움을 발견할 수 없지요. 지금 이 시간 당신도 마음속에 따뜻한 차 한 잔을 따라 놓는다고 상상해 보십시오. 그 은은한 향기가 당신의 머릿속 복잡한 잡념들을 부드럽게 흩뜨려 줄 것입니다. 소박한 것에서 위대한 평화를 찾는 일, 그것이 바로 이 사람이 당신에게 전하고 싶은 가장 큰 선물입니다. 18부 최종 맺은 말, 그물에 걸리지 않는 바람처럼 마지막으로 부처님의 나직한 음성을 빌려 당신의 머릿속에 남은 마지막 집착의 조각까지 부드럽게 털어내려 합니다. 경전에는 이런 말씀이 있습니다. 소리에 놀라지 않는 사자처럼, 그물에 걸리지 않는 바람처럼, 지늘게 더럽혀지지 않는 연꽃처럼, 무소의 뿔처럼 혼자서 가라. 이 말은 당신을 외롭게 만들려는 뜻이 아닙니다. 당신의 본래의 자리가 그토록 당당하고 어떤 것에도 얽매이지 않을 만큼 깨끗하다는 사실을 일깨워 주는 것이지요. 당신은 오늘 하루 세상의 수많은 소리에 흔들렸을지 모르지만 지금 이 순간만큼은 그 어떤 그물에도 걸리지 않는 자유롭고 맑은 바람입니다. 어떤 과거의 아픈 기억도 당신을 붙잡아 둘 수 없고, 어떤 미래의 막연한 불안도 당신을 가둘 수 없습니다. 당신은 이제 지리늙 속에서 피어났으되 세속의 때가 묻지 않는 고귀한 연꽃과 같습니다. 이제 이 사람의 목소리는 여기까지입니다. 나는 이제 당신 곁을 조용히 떠나 나의 원래 자리로 돌아가겠습니다. 남겨진 당신은 우주의 품 안에서 가장 따뜻하고 평온하게 보호받고 있음을 의심하지 마십시오. 깊은 안식의 바다 저 끝에서 당신만의 완전한 평화를 누리십시오. 성불하십시오.
이 사람도 당신의 평온한 안식을 위해 마지막 절을 올리겠습니다. 잠드십시오. 이제 정말 평온하게 잠드십시오.